사이드인데 지금 작업하는 좌측이 폭이 안 나와서 지금 재작업을 하고 있습니다. 아, 흙이? 예. 그쪽도 그렇고 더 다운이 돼야 시계들이 올라가지. 여기도 바닥 공물이 치는 거죠? 네, 그러니까 그쪽도 더 다운을 시켜주지 이렇게. 얼마나 더 돼야 돼? 여기는 한 15선 다운 시켜주고 거기 20선 다운 시켜주고. 이거 중간 정도부터 잡으면 되려네? 네, 그 정도로. 네, 그 정도 시켜주기로. 예. 논 밟아도 되죠? 아이 상관없어요, 상관없어요. 나는 상관있는데 장비는 상관있는데 그러니까 쉽게 얘기하면은 지금 이게 장비가 잡아놓은
바닥 여기 토공 작업이 공구를 치고 났을 때 바닥이 돼야 된다는 얘기죠 이게.
돈으로 들어가는 그러니까 경운기나 뭐 트랙터 이런 것들 들어가겠죠. 그 진입로를 작업을 한번